알리께, 지금 테럴 당해서 병원으로 실려왔다고 인터넷에 올라왔대요. 상태가 심각한가 봐요. 걱정할 필요 없어요. 다시는 주사위를 던지지 않을 거예요. 아줌마가 서 있었어. 아줌마가 서 있었어. 아줌마가 서 있었어. 나는 아줌마도 날 조금은 좋아해주는 줄 알았는데. 그러니까 여기서 멈출게. 사라져줄게. 그러니까 숨지도 말고 도망칠 수도 마. 잘 지내요. 안 돼요. 병. 돌아가요. 쉴 새 없이 떠들고. 잘 웃고. 솔직하고. 마음속 얘기도 잘 듣는. 따뜻한 깨그매로 돌아가요. 나 너무 아혀. 갑자기 스페인으로 돌아간다고 했을 때. 나 너무 아팠다고요. 네가 없다는 것 말고. 내 맘 안 다칠 줄 알았는데. 사람 자꾸 날 귀찮게 해. 제발 나 좀 내버려둬. 내 맘 좀 타는데. 말도 없이 사랑을 내게 주고. 좋아하고 있었어요. 숨겨봐 나조차. 늘 닮게 해 놓고. 너무 좋아했어. 다시 예전에 깨그미로 돌아가서 떠나요. 사랑이 나를 떠나. 여기서 있었던 일 다 잊고. 저 문을 열고 나가면 돼요. 무슨 말을 할지. 아무 힘이. 혼자서 또 난 겁나. 나도 그럴게요. 저 문 열고 나갈게요. 지낼게요. 눈물이 흘러내려. 말도 없이 가슴이 무너져가. 말도 없는 사랑을 기다리고. 말도 없는 사랑을 아파하고. 말도 없는 사랑을 아파하고. 어마어마하게 널 계속. 자세히 이용한 차가운 사랑. それ 모두가 정상적인 것 같아요. 참 좋은 것 같아요. doo-doo! 추이의 내게 너무list. 다시 떠나는 지나간 열병처럼 잠시 아프면 되나 봐 작은 흉터만 남게 되니까